안전하게 물러서시기 바랍니다.
천안행 급행열차입니다. 천안행 급행열차입니다. 출입문 닫습니다. 안전하게 물러서시기 바랍니다. 내리실 때 조심하시기 바랍니다. This stop is Gurung. The station number is 141. The doors are on the right. You can transfer to the train bound for Incheon. This train stops only at 6 stations. Please check your destination. Please watch your step. 입구문 방면에서 7월 7일부터 모두의 평안과 행복을 바라는 특별전 안녕 문안이 전시됩니다.
디지털 단지 내리시고 왼쪽입니다. 1호선으로 갈아타실 고객께서는 이번 역에서 내리시기 바랍니다. 관람차는 전원가는 직출, 관절 치료, 새로병원으로 가십니다. 이번은 1분 정도 나가시기 바랍니다. The stop is Cross Additional Complex, Mario Island. The station number is 8142. The doors are on your left. You can transfer to the line number 7. This express train is bound for Chang'an. The next stop is Guang'an. 이 역에서는 버튼을 없습니다. 내리실 때 조심하시기 바랍니다. Please, watch your step. 전환자 치료 새로병원으로 가십니다. 이번 왼쪽으로 나가십니다. 이번 정차역은 가산 인터넷역입니다. 방송국은 안양역입니다. 안내 말씀드립니다. 안전문 입구가 열리지 않고 있습니다. 주변 문을 이용해 주시기 바랍니다. 우리 열차는 천안행 급행열차입니다. 다음 정차역은 안양역입니다.
고객 여러분, 우리 열차에는 분홍색 임산부 배려석이 마련되어 있습니다. 초기 임산부도 이용할 수 있도록 자리를 양보하여 주시기 바랍니다. 이번 역은 안양역입니다. 내리실 문은 왼쪽입니다. 이 열차는 전라도형 국민열차로 다음 정차역은 원정역입니다. This stop is An양. The station number is K147. The doors are on the right. This express train is bound for Shanghai. The next stop is 금천. 연성대학교나 안양대학교로 가실 고객께서는 1번 출구로, 대림대학교로 가실 고객께서는 2번 출구로 나가시기 바랍니다. 이번 정차역은 안양역입니다. 다음 정차역은 금정. 그렇죠? 아니요, 세고. 그리고 여기 신기 아파트 있거든. 신기 아파트에 가면 있거든. 신기. 가기 그래. 하여튼 뭐 이제 너 그래. 그래. 나? 응, 따뜻하면 찾아줘. 응? 아니, 어디 6개월도 안 됐는데 보통이라 쓰냐.
한다고? 아, 떼라고? 떼줘야지. 그거 얼마나 된대? 그래, 너. 그거 하고 끝난 건 봐. 끝난 건 봐. 전화 왔어? The station number is P149. The doors are on your left. 그럼 You 되지. can transfer to the right. This express train is bound for Chennai. The next stop is Samtrewan University. 집을 갖고 온다는 거. 집을 갖고 온대? 이번 정차역은 금정역입니다. 다음 정차역은 성균관대역입니다. 우리 열차는 천안의 급행 열차입니다.
이번 정찰은 서두반대 다음 정찰은 서안입니다.
이번 정차역은 수원역입니다. 우리 열차는 천안의 급행열차입니다. 다음 정차역은 경점역입니다.
네.